예, RHS1011N 노이즈 감퇴 실험을 하겠습니다. 예, 현재는 바이패스 모드입니다. 예, 지금 주변 환경에서 노이즈가 상당히 많이 들어오는 상황입니다. 예, 여기서 이제 모드 2번으로 가보겠습니다. 예, 모드 2번입니다. 이거는 노이즈를 어느 정도 감퇴시킨 모드입니다. 일단 여기서 주변 사람과 통화를 해보겠습니다. 본 차장님 말씀하세요. 예, 지금 현재 노이즈가 감지돼서 조용한 소리로 들리고 있습니다. 끊겠습니다. 현재는 모드 2번입니다. 노이즈가 일정 부분 감퇴된 분량입니다. 그럼 다음 모드 3번으로 가보겠습니다. 모드 3번은 노이즈 최대 억제 모드입니다. 네, 현재 주변 소음이 많이 없게 되어 있습니다. 여기서 김 과장님 말씀해 보세요. 예, 잘 들립니다. 노이즈 없이 깨끗하게 잘 들립니다. 현재 노이즈 최대 감쇄 모드입니다. 이때 디폴트 모드로 가보겠습니다. 네, 현재 기차가 지나가고 있습니다. 여기서 다시 모드 2번으로 가보겠습니다. 모드 3번으로 가보겠습니다. 네, 다시 디폴트 모드로 가보겠습니다. 네, 여기서 노이즈 감쇄 실험을 마치겠습니다.